2000이거든요. 그러면은 한 여기서 이렇게 가는 거죠. 아. 근데 이 남는 부분이요, 사장님, 우리가 자르다 보면은 지금 이 파이프의 간격이 걸리거나 이러면 이걸 피해서 잘라야 되거든요. 그렇다 보면 네. 뭐 이게 이 남는 공간이 내가 여기가 1300이라고 가정을 했을 때 1300재단이라고 가정을 했을 때 삼각 조이터 받치는 게 이 철판이 뭐 이거랑 비슷하게 이 정도가 남을 수도 있을 테고 이게 줄어들 수도 있고 그런 거죠. 그거는 이제 좀 비켜서 잘라야 되기 때문에. 근데 이 베어링만 여기 걸리고 이 봉이 다 받치고 있으면 되기 때문에 얘는 실질적으로 사실 이 바닥은 상관이 없는 게 이 베어링과 이 봉만 받치고 있는 거거든요. 그러니까 여기에 대한 치수는 조금 변경이 될 수 있다는 거예요. 그러니까 사장님 아셔야 될 게 톱날 기준으로 1300 여기서부터 여기가 공간을 차지한다. 이거는 사실 저희가 뭐 디테일하게 말씀드리진 않아요.